কিতা বাকি কিতা তুই একলা দিছলে নি? তুই একলা অখন আটি আটি তুলতে? আমি এক পয়সা বাকি দেইনি, সব বাকি দেইন আক্তার ভাই, ইয়ার পরে আমি বাড়িয়ে বাড়িয়ে আটিয়া তুলা লাগে। তোরে অউ সময় কইলাম রে বা, তুই আমার ফার্মো ঢুকি যা, 15,000 টেকা বেতন দিমু। হুনলে না, গিয়া হামাইলে আক্তার ভাইর দোকানো 8,000 টেকা বেতনে। অখন বুঝ ঠেলা। ও বা, মনো করছিলাম যে দোকানো হামাইলে কিছু উফরি কামাই করা যাইবো। অখন কেমনে কামাই করতায় বেটা? উপরে থুইছে সিসি ক্যামেরা, আর ক্যাশর সামনে একটা, কিচ্ছু করা যায় না। তোর নানিয়ে তো বড় বালা করছে রে বেটা, আর নাইলে আমার ফার্মর সারা দুধ গেলো না তোর পেটো। হ্যাঁ বেটা, শফিকুল নি বাবা, বাবা রে, কইছিলাম কিছু টেকা দিবার লাগি আমারে। ও নে, ও গো, তোমারে হেদিন নু দিলাম গো আমি টেকা 5,000। ও হুনো বা, শফিকুল ভাই, কারে টেকা দিছলায়? বেটিয়ে রোজাই রাখে না। ওই দেখো, রোজা রাখতো কইয়া আমার দোকান তনে টেকা 2,000 বাকি নিছিল, অগুইনও বেটিয়ে দেইন না। হাছাই তো, ও বেটি, বুড়া অই গেছো গো, 2 দিন বাদে মরি যিবায়। রোজা নমাজ করো গো। রাখি বেটা রাখি, এ বেদিশার বাইচ্চা, দিন রাইত বুঝে না। রাইত যুদি ভাত খাওয়াত লাগি নানি, হে জিগাইবো, "তুমি রোজা রাখো নি?" মাই গো, তুমার বেদনা শেষ, তান বেদনা শুরু। বন্ধ কর রে পুত। ও বাবা, তুরা তা ডেলাস না, ঈদ খান করি। হুনো, আমি আর হামজা চাচা মিলিয়া দেরাম সারারে। শুক্রবারে জুম্মা বাদে যাইওগি, তে মায়ে শাড়ি এখান আর ফুয়ায় লুঙ্গি এখান পাইবায়। ও শফিক ভাই, আমি পাইমু নি বা? হুনলাম তো আস্তা গাউরে দেরায়, দিবায় নি আমারে? আইতাম নি? দূর যা, তুই তোর আস্তা গাউ আর রাতে বাকি তুল, তুলিয়া তুই বেতন নিয়া তোর ঈদ কর। যাও রে বাবা, মনো করছিলাম এখান লুঙ্গি পাইমু, অখানও তুমি কইলা। আচ্ছা যাও, না, না, তুমি যাই গিয়া। ইটা গরিব গুলার লাগি, ইটা তুমরার লাগি না।